ครับผมพี่น้องครับ สวัสดีครับ ทุกๆท่านกำลังอยู่กับบ่าวมีและช่องอีสานบ้านข่อยเองพี่น้องผม มีทีเด็ดมาบอกมากล่าวมาเว้ามาจากับพี่กับน้องเฮาพี่น้องผม สิมีหยังนั่น เดี๋ยวติดตามกันพี่น้องผม ด้วยใจระทึก น้องไพบอกว่าอดรนทนบ่ได้แล้วว่าซั่น มื้อนี้ห้าว เห็นเขาเป็นสีหลายๆ มีน้ำแหน่อยู่นาของพี่เตี้ยพี่ไล่ของเฮาคนเดิมนี่ล่ะ พร้อมด้วยน้องพี่ เอ้า อิหยังแล่นกวมมันวะ พร้อมด้วยน้องพี่ สวัสดีครับพี่น้องผม เอ้า ตื่นเต้นพี่น้อง ตื่นเต้น เพราะว่าน้องไพขี่กลางไป บ่าวมีกินข้าวอยู่ฟ้าวมาเลย มาหาทีเด็ด มาเอาทีเด็ดไปพี่น้องได้เบิ่งกัน ไปลุยพี่น้อง สิเป็นอิหยังนั่น มันต้องดีแน่นอน คันบ่ดี สุกลงคำฝังพร้อมพี่น้องผม ไป ต้นงิ้วหนามต้นเดิมพี่น้องผม อย่าอยากปีน อย่าอยากได้เด้อพี่น้องเด้อ ผู้ใดก็ได้ เอ้ย ตก ตก เดี๋ยว อย่าฟ้าวเด้อ อย่าฟ้าวเด้อไพ ให้พี่น้องได้เบิ่งนำกัน อย่าดึงขาดเป็นขาด นี่ล่ะพี่น้อง ท่งนาทาง มันมีตัวอีหยังแล่นไกลบางหันตัวหนึ่ง ข่อยว่ามันเห็นนั่นแหม บ้วย ข่อยเว้ายังว่า ข่อยว่าอีหยังมันแล่นลงนี่บางหัน ข่อยว่าเห็นคักๆนั่นแหล้ว เดี๋ยวสิไฟไหม้นี่อีกอยู่ แล่นลงไฮ่นานี่ ฝั่งนี่ดำเด้อพี่น้องเด้อ ฝั่งนี่เป็นนาดำ เห็นบ่พี่น้องผม บาดฝั่งนี่ ถามว่าดำบ่ ดำคือกัน มีตะกวาใหญ่ๆ ไปๆพี่น้อง อยู่ฝั่งใดไพเอิ้น อยู่หม่องใดนี่ ตัวอยู่ไสนี่ อย่าฟ้าวดึงออกมา ให้พี่น้องได้เบิ่งนำกันซะก่อน ขาดก็ขาดตัว แล่นเอาโลดล่ะพี่น้องผม พุ้นน้องไพอยู่พุ้น โอ้ พี่น้องผม น้ำเป็นตะปลาไหลหลายอยู่เด้นี่ นี่น้ำค่ำ แล้วก็ อุ้ย เขาตะละกอแม่ มันใหญ่คักเดียว นี่บ่าวมีว่า ใส่เบ็ดที่เป็นตะถืกดีอยู่พี่น้องนี่ น้ำใสๆแนวนี่ ขุ่นๆแบบนี้ล่ะนี่ โอ้ย ย่างใส่ย่างทางใด ฮะ แล้วมันถืกอยู่หม่องใดบาดนี่ น้องไพพี่น้องผม น้องไพกำลังหาหม่องใส่เบ็ดอีกอยู่ เอามาจักหลัง ฮะ 14 หลังว่าซั่นพี่น้อง เดี๋ยวตามไปดู หญ้ากะหกๆพี่น้องผม ยิงหนูปีนี้นี่ คือสิม่วนคักอยู่ดอก อุ้ย กอเขาแม่พี่น้อง อันนี้เป็นนาดำเด้อพี่น้องเด้อ นาดำเบิดไฮ่ เพิ่นดำก่อนหมู่ซะตัวละ เพิ่นได้เปรียบ เพิ่นมีน้ำ หัวขวนอากๆอยู่ ผู้ใดแล้งทางนี่บ่แล้งเด้อว่าซั่นเพิ่นว่า ไฮ่บักใหญ่ของพี่เตี้ย น้องไพว่าถืกอยู่นี่ว่าซั่น แม่นหลังนี่บ่พี่น้อง นี่ก็หลังหนึ่งเด้นี่ ใส่ละ คือสิบ่แม่นหลังนี่ดอกเนาะพี่น้องเนาะ อ่ะ สารภาพตามตรง พวกเฮามาใส่เบ็ดปลาไหลไว้ บ่าวมีว่าคันบ่ถืก ความไปพี่เองบ่ ถ้ามองถืกเย็น คู่ใด อยู่แจ๋สาคู่ออมสินบ่ เอาอันหลังนี่บ่ถืกเย็น มันคือบ่ดึงซั่นน่ะ น้องไพว่าถืกว่าซั่นพี่น้อง ฮะ อ่ะ ปลาไหลคือบ่ดิ้นว่าตัวนี้แม่ ดึงอยู่ดิทีแรก ฮะ ดึงอยู่ทีแรกน่ะ ตัวว่าท่านได้เอาขึ้นมาจักเทื่อบ่นี่ แสดงว่าถืกโดนดีนี่ มาเอา เอาพี่น้องได้เบิ่งกัน โอ้ย ตาย ตาย ตื่นเต้นพี่น้องผม ตื่นเต้น ถืก ถืกพี่น้องผม ถืก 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 ถืกหลังนี่พี่น้อง ถืก บ่ใส่มันเดี๋ยวก่อน ยังเมาขึ้นเนาะ ห่วย ใจเย็นแถว เอาหยังปลาหมึกเหรอ โอ้ ปลาหมึกมันก็กินไว้แล้วเนาะ ไปใส่มันแล้ว ใส่มันแล้วซั่น ไปยังไปทาง เดี๋ยว น้ำก้นดีกว่า น้ำก้นดีกว่า ถืกพี่น้องผม ถืกเสยว่า ฮอกกะใส่บ่ทันแล้ว ยกเบิ่ง โอ้ย น้ำไหล เอาเบ็ดปลามาใส่ เอาเบ็ดปลาเหยี่ยหวก ได้ฮอดนกนี่ แต่ว่าขี้ไก่เดือนชั่วกว่าเด้ กอเขาเพิ่นมีแต่กอทอเขาโอ่งนี่พี่น้องผม นี่ เอาดำแค่สองสามกีบนี่พี่น้องนี่ กอนี่ ดำแค่สองสามกีบ แต่มันเป็นกอใหญ่ ม่นฮูบ่นั่น แม่นก็ไป ย่านปิงเด้บาดนี่ เอ้า บ่เป็นหยัง ใส่ ให้พี่น้องได้เห็นกัน เพื่อพี่เพื่อน้องนี่ บ่มีปัญหา ลุยตลอด เฮ้ย นี่แหละฮูปลาไหลไผ่ ปู บ่แม่น บ่แม่น ปูตัวนี้ โอ้ย บ่ไปทั่วหลายหรอก กะปู เดี๋ยว หามันก่อน หาดีๆ ก่อน แม่นชัวร์บ่ ชัวร์ เอ้ย แม่นบักคัก คันเลื่อยเข้าแนวนั่น ใส่ ให้พี่น้องได้เบิ่งกันนำกัน ฮูปลาไหลว่าซั่นพี่น้องผมนี่ เออ อย่าฝากไปเห็นมันนะ เออ นี่พี่น้องผมฮูปลาไหล เห็นนำกันอยู่เนาะครับเนาะ นี่ฮู ซื่อนี่มือบ่าวมีนี่ เป็นฮูอยู่นี่พี่น้องผม ใส่ เอาปลาหมึกใส่ลองเบิ่ง ปลาหมึกกินดี กินดี มาพี่น้อง มาฮอดก็ได้ความเร้าใจกันเลยเนาะพี่น้องเนาะ แบบนี้สุดๆ กันไปเลยทีเดียว ตามที่พี่ที่น้องบอกว่าให้หานกหาปูหาปลา บ่าวมีก็สุขภาพดีขึ้นแน่แล้วล่ะพี่น้อง บ่คิดย้านแล้ว มื้อแลงตี 4 มาแท้ พายกล้องมาแท้ หนูบ่ เป็นคลองหลายบ่ คลองนี่ เป็นคลองเดียว เดี๋ยวมาห้างบ่วงเอา ไม่ เขาเจ้าห้างแล้ว โอ้ เอา หาปลาไหลด้วยความตื่นเต้นพี่น้อง ถืกไปแล้วหลังหนึ่ง ขนาดใส่บ่ทันแล้ว เนี่ยเข้าไป เอามือเนี่ยเข้าไปโลด เอา เอา ไป ต่อ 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 พี่น้องผม ต่อกันไปเรื่อยเรื่อย พี่น้องผม มีห้องท้องแล้วตัวหนึ่งมาสิย้านบาดนี่ ขี้ต้มขี้ขั่วก็ได้ตัว โอ้ย เหี้ยขี้กระเดียนนั่นแหล้ว ไผอ้ายว่านี่ ขี้เดียนมันหลุดเอา ไปมาใส่หรอ มันหลุด ดวงเบ็ดบ่ดีบ่ บ่แม่นแม่นบ่ล่ะ ไผนี่ก็ได้ น้องไผหาวพี่น้องผม หาวอยากพามาหาปลาไหล อยากมาก็มา บ่าวมีว่า แม่นบ่ คันแม่นฮีดมัน นี่แหละครับพี่น้อง เขาที่บ่าวมีหนูกกบักพร้าวกะแถวนั่นล่ะพี่น้อง บ่าวมีว่าตี 4 บ่าวมีสิมาอยู่ สิไต่คูมาแต่ทางบ้านไผ่แล้วก็มาย่างเลาะนำต้นบักพร้าว คันโชคดีเฮาได้ยิงแน่นอนพี่น้อง ไอ้อยู่หม่องปอดนั่นได้เห็นหม่องนกตูมบ่ ที่มันฮ้องบ่าว ไอ้บ่าวมีว่ามันอยู่กกหว้านี่แหละ แม่นบ่นี่ก็ได้ เดี๋ยว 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 ขอขวมไปแหน่ พี่น้องได้เบิ่งกันแหน่ อย่าฟ้าว เออ ฮูนี่บ่นี่ นี่พี่น้องผม ฮูปลาไหล ซึ่งบ่เชื่อก็ต้องเชื่อ คันน้องไผว่าแม่นก็ต้องแม่นพี่น้อง เอา เอา ลุย เบ็ดเสียเบิด ผู้ใดเอาไป เหลือสี่หลัง เอา ไทยก็เรื่องบ่ได้เอามาคืนติ บ่ โอ้ ใส่ลงไป ย่างลงไปเฮา ใส่แล้วก็ถืกพร้อม ปลาหมึกนี่แหล้ว อ้ายว่ามันสิกินดี มันคาวเนาะ เพราะฉะนั้นคันสี่หลังเฮาก็เอาชัวร์เลยนะ เอาชัวร์เลย เอาฮูชัดๆ เจนๆ โลดนะ ต้องมี EP 1 EP 2 ล่ะพี่น้องผม คันแนวนี่ เพราะว่า EP นี่เฮาเทิงใส่เทิงได้พี่น้องผม EP 2 มายามเคียงๆ สี่หลังสิได้อีกบ่ เอาวิธีใส่เบ็ดปลาไหลในฮูพี่น้องเอ้ย เดี๋ยว น้องไผ มันออกมาอยู่เพีย เขาแน่หรอตัวมันจังได โอ้ย ทางเขา ห่วย มันเป็นทรงสิกัดเราดิไผน่ะ เบิ่งสาย ได้แล้วละ ได้แล้วละ ไปเอาตัวนั้นมันสิหลุดออก ใจเย็นคักเสียนนี่ คันหลุดนี่ พี่น้องเขาหัวขวนเท่ดิไผ เบ็ดดีแม่นบ่ บ่ทันดึง นี่หลังหนึ่งพี่น้อง น้องไผฮอกกะใส่วางหัน เดี๋ยวเฮาเบิ่งหลังที่ถือดีกว่าปะ น้องไผว่าบ่ย่านหลุด บ่มีละใจสิขาด ย่านตาตาย อย่าฟ้าวเด้อ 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 เอาพี่น้อง หมุนขึ้นมา เทิงใส่เทิงถือก โอ้ย เหงือดหลาย เหงือดหนุ่มไผหลาย ถือกบ่ ถือก มันบ่ตึงเว้ย ถือก แม่นบ่ยัน นั่น ตายละ ตาย เป็นหยังคือตาย มาใส่โดนไปเย็น ใส่บ่หันนี่เด้อ เอามันคือตายไวแท้ กินเลิกแล้วบ่ แม่นบ่ ค่อยๆดึงขึ้นมา ค่อยๆเด้อ ค่อยๆเด้อ ให้พี่น้องได้เห็นได้ลุ้นนำกันดีๆนะ ถืกอีหลีพี่น้อง เอ้ย มันบ่ทันตายเว้ย มันสิตายได้จั่งใด มันหมุนจั่งซั่นเหรอ ดึงออกมา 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 ต้องยกความดีความชอบให้น้องไผพี่น้องผม ยกความดีความชอบให้น้องไผ หนักอึ้งตึงพี่น้องเอ้ย หนักอึ้งตึง กินเลิก กินเลิกพี่น้องผม ดิ้นอยู่ ดิ้นบ่ ดิ้น มันดึงแฮงคักแม่ ทีแรกแม่ บ่มันขึ้นแม่ บ่มันขึ้นซื่อๆ บ่ ถ่าอยู่บ่ ถ่าให้พี่น้องได้เบิ่งนำกันพี่น้องผม ปลาไหลใหญ่ เอาถือไว้ เฮ็ดเป็นภาพหน้าปกให้เลย อันนี้แหละพี่น้อง เอ้า สุดยอด ให้ถือเนี่ย เห็นว่าบ่ได้ใส่ก็ได้ เอ้ย อยากถืออยู่เด้อพี่น้อง บ่ได้ใส่ก็ได้ คือบ่าวมีว่า คันคน บุ้ย มันกินเลิกเด้พี่น้องนี่ สังเกตบ่ท้อง พุ้น เบ็ดไปอยู่ช่วงท้องพี่น้อง กินเลิกคักหลาย เขาอยู่คอพี่ มันก็ตายขอรอแล้วเนาะ มันมาเสียง พี่น้องผม ตัวแรกแต้มแรกของปีนี้ที่เขาเขียว เอาอีกแล้วบ่ คันว่าตายนี่ปลดเลยเป็นหยังล่ะ ปลดหามีเมียใหม่บ่ หาหูใหม่ใส่อีก เสียดายเบ็ดเอา เป็นจั่งใดพี่น้อง ขอแอ้ม ขอแปะนำน้องไผแหน่เด้อ นี่เด้อ สิปลดได้บ่ กินเลิกบ่ดอก พาเนี่ย ไปพายังมาใส่ปะ ไปพาเอายังมาใส่ โอ้ย ขัวอิ่มไผ ขัวอิ่มรุ่นนี่ คันสองตัวนี่ต้ม ถ่าอีกเนาะ ถ่าอีกซะ เดี๋ยวต้ม เป็นจั่งใดพี่น้องผม สะใจสุดยอด สุดยอดพี่น้อง เทิงใส่เทิงได้ บ้วยใส่ก็สั่งได้เลยเว้ย เพราะว่าแต่ว่าได้อยู่นี่ตัวหนึ่งแล้วเด้พี่น้อง ช่วงแล้งที่เฮาบ่ได้ไอ้นี่ บ่ทันได้ดำนาเนาะพี่น้องเนาะ ครับผมพี่น้องครับ ส่วนคลองหนูหนองไผ่ว่าหลายครับว่าซั่น แต่ว่าก็มีห้อยคนมาหางแล้ว บ่าวมีก็งึดอยู่ดิ ผู้ใดคือสิไวกว่าบ่าวมี ทิดบูดบ่เหรอ บ่เห็นทิดบูดโดนแล้วเด้ แต่ตี 4 บ่าวมีสิพามาแต่ทางพุ้นเด้อพี่น้องเด้อ เฮาสิย่างมาแต่ฝั่งพุ้นทางเสาโทรศัพท์พุ้น ย่างลัดเข้ามาพี้ มันจั่งมีคูใหญ่มา คันไปจั่งซี้นี่ บ่าวมีว่ามันไอ้นี่โพด อ่ะ ปลาลูกคอกอีกบ่ไผอันนี้ อ่ะ ปลาลูกคอกเอ้ย ปลาลูกคอกก็มีพี่น้อง เดี๋ยวเบ็ดปลาเฮาจั่งมาใส่ ใส่อันนี้ก่อนเลย บรรยากาศเป็นจั่งใดพี่น้องผม บรรยากาศทางยโสธรเนาะพี่น้องเนาะ ที่ว่าเขียวขจีจั่งซี้นี่ อย่าว่าบ่แล้งพี่น้อง แล้ง แต่คำว่าแล้งหม่องนี่เขาบ่เคยแล้งจักเทื่อนะ ปัญหา เขาบ่เคยแล้งจักเทื่อพี่น้อง เขางาม สามปลา มีแต่เวิ้งนี่ล่ะได้เฮ็ด หม่องอื่นบ่ได้เฮ็ดดอกพี่น้องผม ก็บ่ายแก่ๆกันเข้ามาแล้ว ประมาณบ่าย 2 กว่า บ่าย 3 ประมาณบ่าย 2 กว่าพี่น้องผม พู้นตะเว็นกาได้ มันหก บ่าวมีก็บ่ได้เตรียมพร้อม เตรียมอุปกรณ์สิมาหางหนู แล้วก็สิมายิงเนาะพี่ ยามนี้ย่างยิงเอาพี่น้อง ย่างยิงนำกันแท้เอาหนู เดี๋ยวคันบ่าวมีได้ ได้ฮีฮาแท้พี่น้องผม ถืกบ่ เฮืองใดอัน โอ้ย จั่งกลับมายาม ผักพายก็งามงามพี่น้องผม เป็นตาเก็บไปกินกับก้อยกุ้งตำบักหุ่งลาบงัวนี่ พุ้นนะ ผักพายธรรมชาติพร้อม บ่าวมีบ่กล้าลง คันลงยามนี้นี่ 90 เปอร์เซ็นต์นี่ถืกผีปิงดูดเลือดแท้พี่น้องเอ้ย ย้ายหม่องแล้วพี่น้อง น้องไผย้ายหม่องใส่แล้ว บอกว่าไม้นั่นดีกว่า เอาซูมเข้าไป ซูมเข้าไป เอา ยัดลงไป เอาจั่งซี้พี่น้องผม เพราะว่าจั่งใดก็ต้องได้ขึ้นไปอยู่ดี ตัวเดียวนี่แหละ ก่อนบาดนี้ EP 2 เขาจั่งมายามใหม่เนาะพี่น้องเนาะ ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าจากหัวใจทีมงานอีสานบ้านข่อยเองพี่น้องผม ถ้าท่านใดที่บ่ได้กดติดตามก็กดติดตามให้ได้เด้อพี่น้องเด้อ กดไลค์คอมเมนต์กันเข้ามาพี่น้องผม พูดคุยนำกันทุกคนเป็นเจ้าของช่องกันเบิดทีเดียวเชียวล่ะพี่น้องเอ้ย พ้อกันคลิปหน้าครับพี่น้องผม ผิดพลาดประการใด คำเว้าคำจากิริยาท่าทางที่บ่สุภาพที่เว้าไปบ่มี ขอโทษขออภัยหลายๆ พี่น้อง ฮักน้อยๆ ฮักดนๆ ก้าวไปนำกันอย่างมั่นคงเนาะพี่น้องเนาะ กับช่องน้อยๆ ของเฮาอีสานบ้านข่อยเองพี่น้องผม ขอบคุณครับ สวัสดีครับ